미국의 거대함의 역시나 바다가 아냐 호수야 호수 까불지 마라 호수야? 호수야 호수? 미식아? 저게 우리 나라보다 크잖아 미식어 호수에 우리나라가 빠지나요? 봐봐 변상이야? 구름이 더 밑에 있어 좋은 행콕 타워도 있고 우리는 오늘 저녁 좋은 행콕 타워래 야경으로 왔는데 쇽쇽 뽑아 조금 피곤하지? 이거 몇이야? 이제 저걸로 보러 가자 누가 먼저 해? 저기 뭐야? 고맙습니다 저걸로